อเค ครบแล้วใช่ไหมฮะ อันนั้นเขาก็ใหม่แท้ สิบ่เปิดแจ้งวะนี่ ตี 4 แห่งหลายอยู่ เที่ยวมันเยอะมาก คนมันเยอะมาก ถ้าตี 4 ครับ 280,000 เพิ่ม โอเค อย่างที่บอสบอกนะว่า ตั้งแต่วันที่นี้เป็นต้นไปเราจะไม่ได้ออกงานแล้ว เพราะว่าจะเป็นโปรเจกต์อาร์ตแม็กอะไรไปแทน เพราะว่าจะให้อยู่ที่นี่รันกับพระเจ้าที แม้กระทั่งเราทีก็ไม่ได้ไป บอสจะเอาทีมสำรองไป ก็ไปเหมือนเดิม งานต้องงานจ้างเหมือนเดิมใช่ไหม เออ แต่งานวงอ่ะ งาน 2 ชั่วโมงอ่ะ ไม่ได้ออกทุกคนแล้วนะครับ ก็อยู่รันอยู่นี่ แต่มีวันที่ 30 ที่จะได้ไปออกรายการ ก็เดินทางคืนจะมีรายชื่อออกในรายการ คนเดิมเลย เซตเดิมเลย เพิ่มสิบตังค์ ไม่มีกล้อง นี่เซตเดิมมีคนไหนบอก เออ เป็นเจ้าแต่ว่านี่ว่าอันนี้เป็นสกายกับนี่เป็นบอกก็แทบทุกคนเลย แต่ว่าเสร็จรายการแล้วก็กลับมาซ้อมต่อกลางคืน เออ พรุ่งนี้กลางคืน ใช่ เช้า 30 รายการออนแอร์ 7 โมงเช้า รายการสด แต่บอกชื่อกันไม่ได้ ชินจังคอสตูมปรึกษาพี่เดี่ยวนะ แต่ชุดคอสตูมอย่างเดียว เพราะอันคนอื่นใช้ชุดเดิมได้เหมือนเดิม ลอง หรือไม่ดี หรือไม่ดี มีส่วนเรื่องไหมที่ตัดครับ มันก็จะเป็น ก็คุยจะเป็นฉาก ก็ชุดนั้นไง ชุดอะ โตเกียวมันได้อยู่ เป็นโชว์โตเกียวเลย ชุดจะฝากแฟน เออ อ๋อ ได้ ได้ครับ ใช่ มันเป็นโชว์ได้อยู่แล้ว ไปคุย เกือบได้แล้วหรอครู อาจารย์ตูน เราจะซ้อมทุกวันเวลากี่โมงบ้างครับ เบื้องต้น บ่ายโมงถึงกี่โมง ก็บอกไม่ได้ แต่ว่าเริ่มต้นบ่าย เพราะฉะนั้นแล้ว ตั้งแต่วันนี้เป็นต้นไป อันนี้ไม่ได้รวมถึงครูจูนกับพี่วิเชียรเนาะ เป็นโปรเจกต์พิเศษที่เข้าใจกันต่างหากอยู่แล้ว เพราะฉะนั้นแล้ว ตั้งแต่วันนี้ต้นไปต้องเข้ามาซ้อมบ่ายโมงทุกวัน รันทุกวัน ทุกวัน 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 ไม่มีเพลงซ้อมก็ต้องเข้ามาสแตนด์บาย เพราะว่านักดนตรีก็สแตนด์บายรอเราเหมือนกันนะครับ ถ้าจะเป็นกรณีพิเศษ นั่นนี่นู่น จำเป็นจริงๆ คุยกับอาจารย์นักดนตรีว่า เรียกแล้วจะไม่หาย ถูกไหม หมายความว่าตอนเนี้ยเราไม่สามารถบอกได้หรอกว่าปิ๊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 ว่าใครจะหน้าหลัง เผื่อบางทีอาจารย์จะเก็บเพลงนี้เพลงเนี้ย เหมือนว่าวันเนี้ยบ่ายโมงถึงตอนนี้ใช่ไหม เหมือนเรานั่งรอความหวัง คุยกับอาจารย์ถือว่าผมไม่มีจริงๆ ใช่ไหม 1 2 3 4 ใช่ไหม โอเค แล้วคุยกับครูเต้นไม่มีจริงๆ ใช่ไหม แต่ถ้าเกิดยังไม่คุยใช่ไหม พอครูเรียกตัวปุ๊บ มันก็เหมือนว่าเราไม่มาซ้อมใช่ไหม เวลาที่เราไม่ได้บอกล่วงหน้า แต่การบอกล่วงหน้ามันบอกยากอยู่ เพราะว่าวงดนตรีอะ เขากินนอนด้วยกันแหม บางครั้งนอนห้องนั่น บางครั้งเกิดกับมาซ้อมกันเลยนะ พวกเราเป็นแต่ว่าของเรามันอยู่กัน อยู่กันคนละจุด คนละหม่อง คนละแนวสินะ บอกเลยบอกว่า มาสแตนด์บายบ่ายโมงทุกวัน ตรงนี้ทุกวัน เพราะเราไม่ได้บอกงานอยู่แล้ว แค่ช่วงนี้ก่อนวันที่ 5 เฉยๆ เพราะว่าวันที่เปิดตาราง วันที่ 1 รันทรูแบบไม่มีเสื้อผ้าหน้าผม แบบรันทรูแบบคนวิ่งขึ้นวิ่งลง 5 ชั่วโมงเต็ม วิ่งขึ้นวิ่งลง วันที่ 2 วันที่ 2 ก็เสื้อผ้าหน้าผม สอง ใครบ้างที่เสื้อผ้าไม่ทัน น่าจะไม่ทัน เสื้อผ้าไม่ทัน เสื้อผ้า ไม่ ถ้าเพลงเต้นน่าจะไม่ทัน ไม่ทัน อันนี้ไม่ทันอะไรบ้าง ชุดโชว์จะเป็นของบนอยู่ไหม เนาะ ฟรีสไตล์ แต่ว่าต้องส่งให้ดูก่อนว่าฟรีสไตล์อะไร ฟรีสไตล์ไม่เอาแบบว่าง่ายๆ ไม่เอาแบบธรรมดา ไม่เอาแบบซีนใครซีนมัน เด่นใครมัน เดี๋ยวเวอร์มา ฮะ แล้วแต่ว่ามันเป็นเวอร์ใครเวอร์มัน ตอนเต้ยลาเวอร์ใครเวอร์มัน ไม่ได้ดี เวอร์ใครเวอร์มัน เวอร์เหมือนชุดดีโอตอนตัวแบบแฟนอะ สะพรึงมาเลย เพราะทุกคนต่างสะพรึงตอนจบอยู่แล้ว กล้องครบไหมวันจริง รันทรู เดี๋ยวชุดเต้ย 28 29 ซ้อมนะครับ 30 แจกชุด 30 แจกชุดที่แปลว่า น้องบูมชุดอะไรบ้าง ยักษ์ฝรั่งของตัวเอง โชว์อะไรบ้าง โชว์ใหญ่ของตัวเอง โชว์หนึ่ง สอง สาม สี่ ใช่ไหม จะมีโชว์ใหญ่โชว์ โชว์นั้น จะขึ้นคอนเสิร์ตไหม ไม่มีคอนเสิร์ต ก้อนแรกไม่มี มีแต่ที่ว่า รวมใหญ่ แล้วมีนั่นแหละ ชุดนี้จะได้แจกของร่างสักสิบนะครับ วันที่ 1 รันจริง รันจริงหมายความว่า ทุกคนจะต้องปราศจากเนื้อมือถือแล้ว โดย 100 เปอร์เซ็นต์ แล้วมันจะเหมือนเราแสดงจริงแล้ววันที่ 1 นั้น โดยแบบไม่ใช่เฉพาะหน้าผม ทุกคนจะวิ่งขึ้นวิ่งลงดนตรีแบบจริงๆ คิว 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 พิธีกรเราคุยกันข้างหลัง เธอจะต้องหนัก เพราะว่าเธอต้องเป็นพิธีกรเองแล้วเธอต้องขึ้นโชว์ เพราะเวลาโชว์ของตัวเองก็ต้องส่งเพลงขึ้นเหมือนกัน จะต้องซ้อมคิวพิธีกรด้วยนะครับ หนึ่งละ โอ้ ฉันจะมักจะคืน โอ้ย หรือแบ่งกันได้ในโชว์ของตัวเองที่เป็นโชว์ใหญ่ เพราะบางโชว์เธอต้องขึ้นไฮดรอลิก แล้วเธอจะพูดทันไหม ไฮดรอลิกก็จะมีคนกดช่วยต่างหาก บางเพลงโชว์มันกดเองไม่ได้ มันก็จะต้องจำความจำเนื้อ แต่บางคนที่แบบว่าไม่ได้ซีเรียสเรื่องนี้ก็เหยียบไฮดรอลิกไปเลย ก็จะขึ้นไปแล้วอยากสูงเท่าไหร่ก็เอาตามที่เหยียบตามนั้น เอาตัดอยู่ เป็นโชว์ของวง เป็นวงตัดให้ อันนี้คือเป็นภาระของวงตัดให้ ถ้าเป็นโชว์แบบนี้ พี่เหลือคนตัด พี่เหลือไม่มีไซส์มั้ง มีไหม แต่เขาสั่งตัดแล้ว เขาน่าจะมีไซส์อยู่มั้ง เพราะว่าเขาตัด เขาตัดตามชุดอันโตเกียวปากแพร่ผมก็อยู่ เขาก็ตัดมีไซส์อยู่ หนึ่งรันโชว์ สองรันเสื้อผ้าหน้าผม แต่ว่าทุกอย่างต้องพร้อมแล้ว 100 เปอร์เซ็นต์ ใครพร้อมแค่ไหนพร้อมเท่านั้น แต่ตามจริงแล้ว วันที่ 2 มันควรจะครบ แต่ไม่ครบเข้าใจได้ แต่วันที่ 5 ก็ควรจะครบได้แล้ว ห้ามีใครไม่ครบอีกไหมนี่ ไม่น่าจะมีมั้ง ถูกไหม ซีเกมวันไหนลูก 3 3 จริงๆ ไหม ห้าน่าจะนะ สามก็ไม่เห็นเลยลูก กี่ชุด ห้า หกชุด ชุดลำเพลิน ของใครอีก ของเธอวันที่เท่าไหร่ วันจริง เดี๋ยวไปว่าไม่แน่ใจก็ไปถามเขาว่า ขอวันจริง วันเป็นดาเมื่อไหร่ วันจริง เพิ่งจะอยากทราบวันจริง เพราะว่าไม่งั้นมาตรวจชุดมันก็อย่างเงี้ย มันไม่จริง มันไม่เห็นภาพ ที่จริงชุดน่ะเสร็จแล้วครับ แต่มันไม่ตรงตามแผนแล้วงานเฝ้า แก้ ก็ทำงานแก้ก็ ไม่ตรงตามแผน เข้าไปแล้วแกต้องดีไซน์เพิ่มให้อีกทีนึง หลังเสร็จจากเสร็จที่จะดูชุดเข้าไป อัปเดตหน่อย มันถูกว่า อู้ มันแก้นะ มันอย่างนี้นะ คนที่เขาทำอันนั้นเขาจะได้สบายใจว่า วันเปิดวงจะมีชุดจริงๆ ใช่ไหม สิ ตัวที่เขาคุ้มงานเขาจะแบบ อ๋อ สบายใจแล้วนะ นี่สิ วันที่ 3 รันแบบเหมือนกัน ก็จะรัน 2 วัน 2 3 หน้าผมแต่งหน้าขึ้น แต่งหน้าขึ้น เพราะว่าหลังวันที่ 5 ที่ไม่รันแล้วนะ 6 7 8 เนี่ย 6 7 เนี่ยพอดีมาแต่งหน้าเลย ถ้ามีก็เฉพาะคนที่ได้แก้ 6 7 คือวันที่เราต้องมาเตรียมตัวแล้ว พักผ่อนที่จะลุยงานแล้วนะครับ เห็นคิวงานหรือยัง เห็นกับใคร โอเค เห็นแผนเตรียมแล้วใช่ไหมว่า แทบไม่ได้กลับบ้านนะ 30 วันก็คือมีทุกวันนะ ตุลา พฤศจิกา ธันวา คือ 30 วันไม่มีวันหยุดเลย วันหายใจคือวันเดินทางที่วันหยุด แต่วันเดินทางก็เป็นแวะกลุ่มปิดสเปเชียลเหมือนเดิม ก็แทบทำงานทุกวันนะ 2 3 เด้อ นั่นชุดแบบจริง แต่งหน้าจริง ซ้อมจริง แล้วก็ขึ้นทันไหม ไม่ทันไหม อะไรเงี้ย เป็น 2 3 เพราะฉะนั้นวันที่ 1 แปลว่าห้ามหลงเนื้อ ห้ามลื่นซีน ห้ามหลงสาวหลงนาง ทำมาดีๆ เพราะว่าให้โอกาสแล้ว วันนี้ พรุ่งนี้ มะรืนนี้ ซ้อมเต็มที่ ยัดเต็มที่ ดนตรีก็เต็มที่ เพราะดนตรีก็ไม่ได้ไปไหนเหมือนกัน ดนตรีก็อยู่นี่ที่นี่เหมือนกัน ไม่ได้ไปไหน เพราะฉะนั้นแล้ว การที่เราทำการบ้านให้เรียบร้อย นั่นหมายความว่าความพร้อมของเรา เวลาซ้อม ฟีดแบ็กจากทุกฝ่ายนะ ซ้อมให้ร้องอารมณ์เหมือนจริง อย่าซ้อมแบบ ก็เลยคุยต้องทำเธอ ร้องให้มันผ่านไป รู้อยู่ว่าจำไม่ได้ แต่ว่าคนที่เขาเล่นดนตรีเขาอยากรู้ว่า วันจริงซ้อมยังไงก็อย่างนั้นจริงๆ นะ หมายความว่า หม่องเสียวกะเสียว หม่องเจ็บกะเจ็บ หม่องปวดกะปวด หม่องฮึ่มฮึ่ม ร้องไปเลย เต็มเสียง เต็มเสียงไปเลย มันจะได้พอดีกับอาจารย์นักดนตรี เพราะตอนเนี้ย สมมติว่าดนตรีก็เล่นเต็มนะ ดนตรีก็ไม่ได้ว่า โอ๊ย เล่นรู้แล้ว เศร้าเล่นเป่าดอก ดนตรีเป่าทุกครั้งก็คือซอง ถูกไหม เพราะฉะนั้นเราต้องเล่นเต็มเหมือนที่ดนตรีเล่น กลองก็ตีเต็มทุกครั้งที่เล่น สามครั้งก็เต็มทุกครั้ง เครื่องเป่าทุกเครื่องเป่าเต็มทุกครั้ง เหมือนเราเหมือนกัน ซ้อมสามครั้งก็ปล่อยเต็มเหมือนกัน ให้มันเท่ากันเนาะ จะได้สบายใจว่าโอเค แซ่บนัวแล้ว นักร้องเขาเป๊ะแล้ว ดนตรีเขาเป๊ะแล้ว เพราะฉะนั้นแล้ว รักษาเนื้อรักษาตัว อย่าให้ป่วยไข้เจ็บ นอนพักผ่อน อย่าให้เป็นนั่นเป็นนี่ เป็นนี่เป็นนั่น เรารู้ว่าเรานอนแค่นี้เราจะมีความสุข เราจะอยู่ได้ ถ้าเรานอน 2 ชั่วโมงเราจะเหนื่อย เรารู้ใช่ไหม เออ เพราะฉะนั้นแล้ว ทุกอย่างอยู่ที่ตัวเรา มันเป็นแค่ระยะนี้ที่เราต้อง มันรวมถึงว่าเราเจาะงานยาวๆ ทุกวันเลยนะ แบบไม่ได้พักผ่อนเลยนะ 3 เดือนนี้ เดือนแรก อันนี้พูดตาม 3 เดือนแรกก่อน ไม่รวมถึงมกราที่เยอะกว่านี้ เออ เพราะฉะนั้นเราจะมีสองรูปแบบอย่างที่บอก 2 ชั่วโมง 5 ชั่วโมง 5 ชั่วโมงก็จะเตรียมตัวเร็วขึ้น เจ็บป่วยอีกออด ออนสเตจก่อน อย่าฝ่าสมอ อย่าฝ่าสมอสะแงะ ให้มาเห็นหน้าเห็นตาแบบว่า เออ เป็นอีหลี เป็นคักเป็นแน่กัน สัตมากัน เพราะทุกคนรอเนี่ย อยู่นี่ทุกคนรอเนี่ย หมายความว่าดนตรีก็รอ บล็อกกิ้ง นักร้องก็ต้องรอ ที่ไม่ได้แบบกลัวไม่ทันวันที่ 5 เราไม่ได้เปิดวันที่ 8 เอง วันที่ 5 นักข่าวมาเราต้องพร้อมแล้ว เราจะได้มีการแก้ไขแล้ว ซึ่งแปลว่า หนึ่ง สอง สาม สี่ ของจริง ซ้อมรันยาว จะวิ่งขึ้นวิ่งลง จะต้องมาสแตนด์บายตลอดเวลา 1 ถึง 4 พร้อมเรียกเข้ามา ไม่ใช่เรียกปุ๊บอยู่อุดร เรียกปุ๊บอยู่โพนทอง เรียกปุ๊บอยู่ศรีสะเกษ ไม่เอา ให้อยู่แถวนี้ บริเวณแถวนี้ มันบอกยากไง เพราะคิวแดนเซอร์ก็บางทีตี 2 เปลี่ยนคิวใหม่ปุ๊บ แดนเซอร์เขาก็ต้องเปลี่ยนเวลาซ้อม บางวันมา 8 โมงก็มี ไม่ใช่แค่เราแค่ไหน ทุกคนก็เหนื่อยเนาะ เพราะฉะนั้นแล้วเวทีจะย้ายไปอยู่นู่น วันที่ 6 กลางคืนเสร็จงานนี่เขาจะย้ายไปแล้ว ไปตั้งรอที่โรงเรียน ที่โรงเรียนแล้ว อยู่นี่ถึงแค่วันที่ 5 แถลงข่าวเสร็จปุ๊บ บ๊ายบาย เดิน มีใครยังไม่ได้เนื้อเพลงอยู่ไหม มีคนยังแบบว่า สงอสแงอยู่บ่ โตเกียวฝากแฟนได้ยัง ครบยัง เป๊ะยัง ร้องคนละนิดเดียวเอง เก็บให้มันรายละเอียด อันไหนเป๊ะก็เอาออกก่อนลูก ไม่จำเป็นต้องเอาเนื้อใหม่ เพราะถ้าเป็นเนื้อใหม่ก็ เพิ่มไง มันแบบมีหลายคนเนาะ ฮะ ทุกคนเหลือเพลงเต้ยที่ยังไม่ได้ซ้อม อ่ะ โอเค เพลงเต้ยเดี๋ยววันนี้เราคุยกับอาจารย์ตูน เพลงเต้ยก็เก่งมาเนี่ย บางเพลงที่มันงงๆ ก็ถ้าถอดออกก็ไม่ต้องสงสัย เพราะว่าถ้ามันงงเนาะ เพลงไหนปีนี้ควรจะมี ควรจะมา ควรจะ หนึ่ง สอง สาม สี่ จะบอกทีนึง แต่เสนอมาก่อนดีแล้ว ถูกแล้ว แต่ถ้าคัดออกก็อาจจะเป็นเพราะว่า เข้าพวกไม่ได้ วันที่ 2 เนาะ เราพี่เดี่ยวเราหน้าผมชัดเจนเนาะ สองคือ อย่างที่บอกว่าบางคนมันที่เตรียมเข้าใจแล้วว่าวันที่ 3 ขึ้นมา แปลว่าวันที่ 3 ต้องมานะ ต้องได้ใส่นะ เออ ของน้ำอูนวันที่อะไรนะ น่าจะ คร่าวๆ วันนี้ให้คำตอบ เพราะว่ารันทรูแปลว่าของจริงไง หมายความว่า สาม ทุก วันที่ 2 ไม่ทันใช่ไหม วันที่ 2 เราเริ่มใส่หัวใส่หาง แต่วันที่ 3 มันต้องใส่เลยดิ ก็จะเอาให้เป็นแบบ วันนี้ถ้าแบบซ้อมเสร็จปุ๊บก็จะเอาเข้าไปที่แก้มใช่ครับ วันที่ 3 ถ้าไม่เสร็จเอามาใส่ก่อน ให้เห็นว่ามันต้องแก้จริงๆ ถูกไหม ว่ามันมีอยู่จริงๆ หมายความว่า อันนี้มันยังเอาเข้าเด้อ แต่ว่าก็เอามาซุกกับวันที่ 3 ซุกใส่ในตัวมาก็เป็นแบบนี้ สีมันเป็นแบบนี้ มันจะเป็นแบบนี้ สีแก้มครบ สาม ทุกคนครบเนาะ ถูกไหม แม็กครบ สาม แอนนี่ ลีโอ สแตมป์ สกาย ยูริ ชินจัง ก้อง ของกล้วยครบแล้ว เดี๋ยวคุยกันหา ของแม่ดอกรักครบแล้ว สองไม่ได้สิครับ สองไม่ครบ สองครบทุกคนยกเว้นซีแกมกับน้ำอูน อันนี้เป็นชุดเต้ย ชุดเต้ยเฉยๆ แต่ยังอยู่ครบกันแล้ว ซีแกมเป็นชุดลำเพลิน อันนี้เป็นชุดเต้ย แต่ชุดโชว์เราครบหมด ถูกไหม เป็นชุดเต้ย ไม่ทันก็เอามากรอกในสาย ของที่แกตัดที่ไหน ตัดอยู่ไหนยังอยู่ จังหวัดไหน ยโสธร พี่น้องอย่าลืมซื้อบัตรจองตั๋วมื้อเปิดวงเด้อครับผม วันที่ 8 นี้นะครับผม วันที่ 8 ตุลาครับ เป็นเปิด วันที่ 3 ถ้าไม่เห็นก็คือ โตเกียวมิวสิกนะครับ คอนเสิร์ตโตเกียว ไม่เอาแล้ว จะเอาชุดใหม่มาให้แล้วก็ พร้อมโชว์ใหม่ ใหม่ เพราะว่าวันที่ 3 บอสบิ๊กก็สรุปว่า ไม่เหมือน ปึ้งชุดนี้แล้วก็ครูชาติจะได้จบงานของเขา คือครูชาติก็รอจบงานว่าโอเค แดนเซอร์ทีนี้ไม่เอาจบงานไม่ได้ นะครับ ซื้อก่อนเลยพี่น้องครับผม ใช่ครับ สอง ย้ำเลยนะว่าสองก็คือหน้าผมเด้อ ผู้ใดซื้อบัตรแล้วกดหนึ่งนะครับพี่น้อง ผู้ใดซื้อบัตรแล้วกดหนึ่งเด้อ อุ้ย ลืมไปว่า สี่ ใครอยู่ในกลุ่มแล้ว วันที่ 4 คือไม่มีอะไรขายเนาะ สี่ไม่มีอะไรต้องถามแล้ว สี่คือทุกอย่างต้องครบแบบมาขึ้น ขึ้น ขึ้น รัน สี่รันจบ 5 ชั่วโมงแล้วก็มาคัดเลือกโชว์ที่พิเศษที่จะออกสื่อแค่นั้น ผู้ใดอยากมาลุ้นรับไอโฟน 17 นำกันพี่น้อง มีสิทธิ์ลุ้นรับทั้งในกลุ่มแล้วก็ นั่นแหละ ก็จะฝากเลยว่า 28 29 30 1 2 3 4 ห้ามขาดลามาสาย สแตนบายทุกแผนกจริงๆ เพราะว่าตอนนี้ดนตรีก็ไม่ได้ไปไหนแล้ว ดนตรีก็มารอนักร้องแล้ว แดนเซอร์ก็ไม่ไปไหนแล้ว คอสตูมก็อยู่นี่แล้ว ทุกคนอยู่นี่หมด ผู้ที่ได้ไอโฟน 17 นี่ เอาแนวมากินมันต้องถ่ายอยู่เลย ให้เพิ่นตามหาเขา เอิ้นเขา เขาก็อยู่นี่ล่ะ แม่นบ่ เราสายเขาก็ต้องอยู่นี่ล่ะ บัตรหน้างาน ซื้อหน้างาน นี่ของ บัตรหน้างานต้องซื้อหน้างานนะครับผม ไปซื้อบัตรหางนี่ไหมพี่น้อง เอาเลขหาง หางบัตรครับผม จับสลากบนเวที มันคือเป๊ะไม่ได้ เหมือนเอ็มวีที่ถ่ายนี่เพราะอะไร เพราะว่าเอ็มวีโปรเจกต์ปากแฟนอะ ทุกอย่างจัดจุด เพราะว่า ในกลุ่มถือว่าเยอะนะครับ ในกลุ่มเราเนี่ย เพราะว่าเป็นวันวง เป็นวันสำคัญอีกวันเลยก็ว่าได้ครับผม เป็น เพราะคนทำก็ไม่อยากรีบเหมือนกัน แต่มันก็ต้องรีบ บอกคิดรีบทำรีบ สั่งการรีบ เราต้องเปย์พี่น้องให้สมราคาเพิ่นจ้างครับผม แต่เราไม่เหลืออะไรแล้วนอกจากชุดกับความพร้อมเนาะ ฝากเรื่องอารมณ์ ซ้อมจริง ซ้อม เครื่องเป่าเขาเป่าเต็มทุกเพลงทุกครั้ง เหมือนเราร้อง เราก็ต้องร้องเต็ม ไม่งั้นดนตรีก็ เอ้า ซื้อบัตรจองตั๋ว เราไปซ้อมก็เป่าหรอก ลุ้นรับไอโฟน 17 นะครับผม เขาเป็นแบบรู้แล้ว ไม่ได้ เต็ม ร้องเต็ม เป่าเต็ม เล่นเต็ม ตีกลองเต็ม คีย์บอร์ดเต็ม ทุกอย่างเต็มมาหมด ต้องเท่ากันหมดเด้อ วันที่ 5 แถลงข่าว เข้ามาได้เฉพาะบุคคลที่รับเชิญ เอฟซี ผู้ติดตามที่จะมาดูต้องได้รับอนุญาต เพราะว่าป้องกันการคลิปหลุด ป้องกันเผยแพร่ภาพหลุด ถ้าผู้ปกครองจะเข้ามาแจ้งล่วงหน้าว่ากี่คนกี่คน จะได้จัดงาน เพราะว่าไม่งั้นเข้าไม่ได้นะครับ เรียนมาไหม วันที่ 5 งดมอบอะไรนะ ไม่ใช่สิมอบอะไร ไม่ใช่งาน ไปมอบตัวที่แปด บ้านทางเอมาแสนเงินล้านแปดทีเดียวเลย หรือว่าจะมาเซอร์ไพรส์อะไรบนเวที ไม่มีการมารับติ๊บ ไม่มีการมาคือแสดง แสดงเสร็จแล้วก็ลง ลง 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 ขอบคุณบัตรทุกใบ หัวใจทุกดวงนะครับผม ฝากจิ้มลิงก์ด้วยพี่น้อง สถานที่เราคือโรงเรียนที่เดิม รีบๆ ซื้อเลยครับผม สิพาเอาไอโฟน 17 ประมาณนี้ มีใครสนใจอะไรอีกไหม ผมกับป๊อกกี้ซื้อแล้วออนไลน์ 10 ใบ แล้วก็หน้างานน่าจะ 10 ใบ 28 แล้วก็ 30 1 2 3 4 ซื้อบัตรหน้างานเลย เขาซื้อเลย ต้องแจ้ง แล้วก็ต้องทราบ ซื้อบัตรได้ 10 ใบ ตอนนี้ไม่มีเนาะ ที่ 74 จะออนไลน์ได้ลุ้นรางวัล ได้ลุ้นครับผม ทั้งออนไลน์ทั้งหน้างานนะครับผม เราเพื่อความเป็นเอกชน ไม่อยากให้อันนี้แผ่ว เปล่า เบนครับผม เสียงเบนเนี่ยแหละครับ ตายผู้เดียว ตายผู้เดียว อยากให้พี่น้องได้ลุ้นไอโฟนแหมพี่น้อง ของวงและของศิลปินที่ทาง อยากให้ออกมาแล้ว คนอื่นเขาจะเอาหัววงเอาไอโฟนไปไลฟ์เสียง ได้ครับ บอสเพิ่นใจดีพี่น้อง เพิ่นให้ทั้งแบบในกลุ่มปิด ทั้งในกลุ่มปิดเรา แล้วก็หน้างานนะครับ เพราะว่ากลุ่มปิดเฮาก็สำคัญคือกันพี่น้อง เฮาก็อยู่ได้ยาก กลุ่มปิดพี่น้อง ชุดโตเกียว ใช่ครับ ก็มาเลย ธันวาแล้ว หน้าหนาวแล้ว เดี๋ยวเป็นแฟชั่นหนาว อยากให้มาเบิ่งอีหลีพี่น้อง เปิดวงนี่ผู้ใดอยู่ไกลอยู่ไกลอยากมานี่มา อยากให้มาลองสัมผัสเบิ่งครับผม ขอบคุณดาวนะครับ เอฟซีก็ได้ประชุมทุกรอบ แม่นครับ เอฟซีประชุมทุกรอบ ฟ้าวๆ ซื้อบัตรเลยครับพี่น้อง เปลี่ยนได้เหรอ คุยกันแบบเสนอได้ไหมนี่ ไอโฟนแบบ อันนี้ได้ไหมคะ อันนี้ได้ไหมคะ 17 สีส้ม ได้เอามาเลย จบ ก็เพาะปึ้ง เขาเจ้าอยู่ได้ อันนี้เป็นกรณีรายปีไป แต่ว่าชุด เอารุ่นลับไอโฟนเด้ อ๋อ นี่ นี่หนุ่มเปิดแม่งคือบ้าน พี่น้อง ซื้อก่อนรุ่นก่อน ซื้อก่อน ไม่ซื้อสิ เขาก่อนเด้ นี่เราตัดสิทธิ์กลุ่มปิดน่าจะวันที่ เขาเปิดว่าวันที่ 8 นะครับ ก่อนเริ่มแสดง คือพอวันที่ 8 นี่ก่อนแสดง 3 ทุ่มให้ตัดสิทธิ์แล้วในกลุ่ม ดูนะ มันสวยมาก จะยอมให้เพื่อนฆ่าใช่ไหม จะยอมฆ่าเพื่อนใช่ไหม อย่างนี้ไหม มันสิ่งที่หลายอย่าง งามอีหลีเนาะ ที่ให้กระเทียม นี่ผม 57,000 เขาต้องขายบัตร 500 กว่าใบนะ กินเลยครับ บัตร 500 ใบพี่น้องถึงจะได้ เบนซ์ราคาเท่าไหร่ครับคุณปิ๊ก 129 บาทครับผมแม่ๆ บอสได้โทรหาเพื่อนรักไหม คอนเสิร์ต เขาบอก คอนเสิร์ตก็เป็นไปตามชุดของ ไอโฟน 17 นะครับผม อะไรไม่ห่วงเพราะเราเตรียมให้แล้วครบหมดแล้ว อย่าว่าพี่น้อง ไม่ห่วงแค่ว่า อยากได้ ผมก็อยากได้เด้นี่ ผมก็สิซื้อบัตรหน้างานคือกันครับ ผมไปซื้อไว้จักห้าหกบัตรหรือ 10 บัตร ออกภาพยัง เพราะว่าห้าเทื่อ ภาพออกไหม หน่วยเพิ่นซุกมือใส่เนาะ สิเฮ็ดจั่งใด กล้องชัดแล้วถูกไหม เครื่องใหญ่พร้อม เครื่องใหญ่มาก 57,000 พี่น้อง หน้าจอ 57,000 129 บาทนะครับ จิ้มลิงก์เลยนะครับ หรือถ้าจิ้มลิงก์ไม่ได้ก็ทักไปที่เพจค่ายเพลงโตเกียวมิวสิก เอามา เพราะสามสี่มีการแจกชุดหมดเลย ให้ยืมก่อน ผมก็ได้ตะบายพี่น้อง เพราะว่าสามสี่คือ ผมก็ได้ สามสี่เอาชุดทุกอย่างมาที่มีเด้อ เพราะว่า ได้ตะลุตะบาย แดนเซอร์ได้รับชุดใหม่ 30 นักร้องด้วย ชุดโชว์ใหญ่นักบัวเนี่ยเขาจะให้เธอวันที่ 30 ตอนนี้ในค่ายเรามีประมาณสามสี่เครื่องแล้วนะ อ๋อ ตะบอดซื้อมา เราพันนี่ผมเบิ่งอยู่แล้ว ไปจองมาจากเคียง สำหรับใครที่อยากได้นะครับ เพราะแดนเซอร์เปลี่ยนชุด ย้ำอีกรอบพี่น้อง สำหรับผู้ที่เข้ามาบ่ทันนะครับ เราจะมีแจกในกลุ่มปิดแล้วก็หน้างานนะครับ เปิดวงวันที่ 8 นะครับ มาแล้วก็ไม่มี โอ้ย บอส มาแจกอยู่แล้วพี่น้อง นี่ เอฟซี ได้ เปิดวงทั้งทีนี่ ขอบคุณไอโฟน 17 ล่วงหน้า เพราะวันที่ 5 นั่งอยู่นี่อยู่แล้ว แต่ว่าสีส้มงามกว่าหมู่ ผมว่าสีส้มงามกว่าหมู่แล้ว เราก็สิเอานี่ เปิดขายบัตรวันไหน เปิดแล้วครับ เปิดถ้ามื้อนี้ล่ะ เขาบอกว่าอยู่ไหน เปิดแล้วครับ เปิดขายบัตรนะครับผม สองนาทีนะ สามารถจิ้มลิงก์ได้เลย ทักไปบอกซื้อบัตรวันเปิดวงวันที่ 8 หน่อยจ้า อยากได้ไอโฟน 1% เท่านั้น บอสเปลี่ยนฟิล์มกระจกหรือยัง เรียบร้อยแล้วครับ ถ้าไม่ผิดจะยิ่งจะดีมากๆ ที่ไหนแบบเรียบร้อย สองก็คือรันแบบ 100% แบบ เอาครับ สภาพ พี่ ผมช่างแต่งหน้า ฮัลโหล ต้องวางแผน ฮัลโหล ฮัลโหล ด้วย เพราะว่าคนมันเยอะ สีอันโทรศัพท์กับสีหน้าสีเดียวกันเลย ทักเพจค่ะ ขายแล้ว ขอบพระคุณครับ พี่เบนซ์ ขอหัวหน้า บอ ผมมีรุ่นเอา ว่า ผมก็อีรุ่นเอากัน ผมมีซื้อ 10 บัตรคือกันหน้างาน ออนไลน์ก็มีสิทธิ์ หน้างานก็มีสิทธิ์ ใช่ครับ ออนไลน์ก็มีสิทธิ์ หน้างานก็มีสิทธิ์นะครับ เนี่ยนะครับ ให้บอสเพิ่นประชุม ผมก็สิขายบัตรถ่า แจกกี่เครื่อง อันนี้บอสอยู่จองไหมเคียง เยอะมาก รู้แต่ว่าเยอะมากนะครับผม